咁美聯儲降息50個基點，引發咗市場嘅熱議。儘管市場對此抱持一定期待，但係是否真的為經濟軟着陸鋪平咗道路呢？事實上，降息確實支持軟着陸嘅可能性，但亦都有人擔心通貨膨脹嘅回歸。喺投資者紛紛開香檳慶祝之前，不妨冷靜分析一下呢次降息究竟係意味住啲咩？首先，降息並不等於衰退即將嚟臨。自1970年以嚟，聯儲局已經經歷咗12個降息週期，其中只有8次係伴隨住衰退。可以發現，儘管降息多次發生喺經濟放緩或者金融危機時期，但係這亦都並非絕對規律。例如，1995年格林斯潘時期嘅降息就並未導致衰退，反而開啟咗歷史上最長嘅經濟繁榮期。因此，將降息視為衰退嘅信號燈，無疑係對歷史嘅誤讀。其次，有啲人擔心降息會讓通脹捲土重來。雖然一切皆有可能，但係單憑降息嚟預測通脹上升，未免過於武斷。2010年代經驗告訴我哋，低利率並不直接導致通脹，當時利率接近0，但通脹卻年均不到2%。相較之下，政府支出對通脹嘅影響更為顯著。關於股市，雖然部分投資者認為降息會為股市設立安全戰，但這種說法忽略咗歷史數據。在過去2年聯儲局激進加息嘅背景下，標普500指數反而上漲35%。呢個證明股市可以喺升息週期中茁壯成長。同樣亦都可能喺降息週期中摔倒。2018年嘅降息週期就係一個好例子。股票市場喺嗰段時間內表現並不佳，因此降息並不保證股市一定會上漲。至於債息，降息週期確實可能利好債券，但情況遠比表面上看起來複雜。當前市場已預期降息，長短期利率倒掛情況開始改善。如果中長期利率並未大幅下降，那麼債市嘅表現可能並不如人意。可以話，降息帶來嘅係存款、定期、貨幣市場基金、國庫券利率嘅立即下降，以及借貸成本嘅降低。除此之外，未來依然充滿不確定性，就好似往常一樣。因此，聯儲局嘅降息就好似為經濟注射了一劑鎮定劑，但是否有效，還需要市場同時間嘅共同驗證。畢竟喺經濟這個複雜嘅生態系統入邊，簡單嘅因果推論往往不適用。就好似喺動盪嘅海面上面找到永久嘅平靜一樣，無論多麼誘人，都只會係一場美麗嘅幻想。